การ เมือแล้วสิพาเข้าห้องการเลย เพราะว่ามีนายบง มีลูกบอกลูกบ้านสิมาร้องเรียนอีหยังแหละ กระดอกกระดีนั่นแหละ ฟื้นมานะ หลายคนได้เพิ่นว่าสิสะดวกถ่ายคลิปบ่ เออ ข้อยก็ แม่นหยังเกาะบ่ จริง บ่าวพร เมือฮอดแหละ บ่าวพรโทรมาบ่ แม่น แม่น เมื่อกี้นี่วางสาย ข้อยก็โทรหาเจ้าเลย อ๋อ เพิ่นโทรมาว่าแนวใด เพิ่นว่า เมือ เจ้าสิเมือแบบใด เออ ก็เมือส่งน้องนี่แหละ อันคือจังซี่ เมือแหละสิพาเข้าห้องขอกห้องการ เพิ่นว่า โอ้ โดย ก็สุดแล้วแต่อันเจ้าเด้อ ข้อยว่ามันก็บ่ฮู้กัน เมือแล้วจังว่ากันอีกเทื่อนึง ข้อยว่าแนวนี้แหละ เออ สุดแล้วแต่บ่าวพร บ่าวพรสิเฮ็ดอะไรกับอาเบย บ่เกี่ยวกับพวกข้อย เจ้าบ่ได้บอกบ่ เพราะว่า แม่นบ่ เพราะว่าเฮาก็มีหน้าที่ที่มาส่งหั้นนะ แล้วก็จบ เออ นายบ้านสิว่าจังใดก็แล้วแต่นายบ้านหั้นนะ เฮาก็มีหน้าที่จังซี่ เฮาก็บ่ได้พ้องพุ้นเพียงพี้ เพราะว่าก็ฮักแพงกันเบิดทั้งสองฝ่ายนั่นแหละ ก็ว่าแนวนี้แหละ นายบ้านสิว่าแนวใดก็แล้วแต่เพิ่นสิตัดสิน แต่ว่าคันสิให้ แม่น สิไล่อาเบยออกแต่บ่อนหั่น บ่ให้อยู่ก็แม่น บิน แม่น เพิ่นว่าแนวนี้ เพิ่นว่า อันในเฮือนน่ะ ย่านอาเบยย่านอยู่บ่ได้ เพิ่นว่าย่านเขาไล่หนี หรือสิอยู่ได้บ่ เพิ่นว่านะ ไผไล่หนี ตอนนี้อะ อันในพ่อบ้านบ่ให้อยู่อิหยัง ดินเท่านั้นแหละ เพิ่นว่าหั่นนะ อ้าว บ่ให้อยู่ก็ส่งเงินลาวคืนเท่านั้นแหล้ว เอาเงินให้ลาวแล้ว แม่น อันนี้ก็เลยบ่าวน้อยว่า อันนี้ก็บ่ฮู้นำเด้อ ตัวนี้เมือจังว่ากันอีกเทื่อนึง ก็บ่จัก บ่าวน้อยก็บ่ฮู้เรื่องนี้แหละ เมือจังว่ากันเด้อ สุดแล้วแต่นายบ้านเพิ่นก็บอกเพิ่นในนี่แหละ เนาะ สุดแล้วแต่บ้านทางนั้น เอา เมือจังว่ากันเท่านั้นแล้ว แม่น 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 เออ แสดงว่าบ้านนั่นนี่ ไปเลยเพิ่นว่า แสดงว่าอันหมู่บ้านนั่นนี่แม่นไผบ่ดีแล้วไล่ออก แม่นดินดอนตอนหญ้านี่บ่ได้เนาะ แบบนั้น แม่น ก็สิแม่นแบบนั้นติเนาะ ตัดสินกันแบบนั้นเนาะ กราบทักทายสบายดีพี่น้อง สบายดีและสวัสดี เอฟซี ที่ฮักแพงของตุสิทธิ์ เบิดสุขุสุคนเด้อพี่น้องเด้อ พบพ้อกันยามเช้ามื้อนี้พี่น้องเอ้ยเนาะ กำลังจะเดินทางได้ทุกคนเอ้ย เตรียมโตได้ จะเดินทางไปส่งท้าวอาเบยเนาะ ถือว่าเป็นงานที่ว่า ถามว่ายากบ่ ก็บ่ได้ยากเนาะ และก็บ่ได้กังวลใจอีหยังพี่น้อง แต่ก็บ่ได้ประมาทเนาะ ก็สิไปด้วยมันสมองสติปัญญาที่มีอยู่เนาะ จะไปแบบสันติ เขาเอิ้นพี่น้องเอ้ยเนาะ บ่ได้ไปแบบการสร้างศัตรู หรือว่าใดทั้งนั้น นั่นก็คือเพียงแต่ไปส่งอาเบย และก็ไปเฮ็ดในสิ่งที่มันถูกเนาะ ส่วนว่าถามว่าตุสิทธิ์ย้านบ่ ตุสิทธิ์บ่ย้านเด้พี่น้อง ตุสิทธิ์ย้านคนดี คนบ่ดี หรือสิ่งที่มันบ่เป็นธรรม ตุสิทธิ์บ่ย้านเนาะ ตุสิทธิ์ย้านคนดี และคนที่ฉลาดหลักแหลม คนมีคุณธรรมเนาะ และตุสิทธิ์จะให้ความนับถือเคารพซึ่งกันและกันพี่น้องเนาะ ถ้าบุคคลใดที่มักเอาเปรียบเนาะ ข่มขู่ หรือกระทำสิ่งที่เอาเปรียบคนอื่น ตุสิทธิ์จะบ่ย้านจักดีเลยเนาะ เพราะว่ามันผิด และก็มันขัดกับกฎหมายและศีลธรรม พี่น้องเอ้ย ว่าซั่นซะเนาะ พี่น้องกำลังจะเดินทาง พี่น้องกำลังจะออกไปเจอกันกับอาเบย และกะทางบ่าวน้อยอยู่ทางเซโนพู้นแหละพี่น้อง มื้อนี้ตุสิทธิ์จะเอามือปืนไปนำคนหนึ่งพี่น้องเอ้ยเนาะ ไปเป็นผู้อารักขาก็ว่าได้ เดี๋ยวสิเป็นไผนั้น เดี๋ยวทุกคนอาจสิได้เห็นกันเนาะ บัดขึ้นรถพี่น้องเอ้ย เว้าเป็นตาย้านแต่เนาะพี่น้อง เว้าเป็นตาแบบว่าลุ้นนะนะ หมู่ตุสิทธิ์เองนี่แหละพี่น้อง เดี๋ยวไปแล้วจังได้เจอกันเนาะพี่น้องเนาะ อ่ะ ก่อนออกเดินทางพี่น้องเอ้ย เพิ่นว่าเนาะ คือสององค์นี้ แม่นตุสิทธิ์จะติดโต แล้วก็แขวนไว้ในคอตลอดเนาะ อันนี้หลวงปู่ทวด อันนี้หลวงปู่รวย พี่น้องเอ้ยเนาะ สาธุ ในการออกเดินทางครั้งนี้ขอให้บุญรักษาเทวดาคุ้มครองผู้ข้านี่เด้อ ผู้ข้าจะเดินทางไปทำความดี เดินทางไปเฮ็ดในสิ่งที่มันถูกต้อง ผู้ข้า เดินทางไปในครั้งนี้บ่ได้มีจุดประสงค์ที่จะไปเฮ็ดในสิ่งที่มันบ่ดี ขอบุญรักษาเทวดาคุ้มครองผู้ข้าในการเดินทาง สิ่งที่บ่ดีอย่ามาใกล้มาทัดเด้อ ขอให้เดินทางด้วยความตลอดปลอดภัย ขอให้บุญรักษาเทวดาคุ้มครองในการเดินทางครั้งนี้ ขอให้มีชัยชนะ สาธุ ไป ออกเดินทางได้บาดนี้พี่น้องเอ้ยเนาะ แล้วก็ลืมพี่น้องเอ้ยเนาะ บ่แม่นว่าลืมพี่น้อง มันสวยเลยก็ต้องขับรถไปนำ ลมกันไปนำเนาะ ตุสิทธิ์ขอขอบใจเด้อ อีแม่ที่อยู่ทางอเมริกา แล้วก็อีพ่อ พ่อฮักแม่ฮักทุกท่าน แล้วก็ปู่กับย่าแน่ งานครั้งนี้นี่หลายคนนี่เป็นห่วงเนาะ เป็นห่วงตุสิทธิ์นี่พี่น้อง แต่ตุสิทธิ์จะสิระมัดระวังตัวเนาะ จะบ่ประมาท ขอบใจที่เป็นห่วงเนาะ ส่งคำอวยพรมาให้ ขอให้มีชัยชนะในการปฏิบัติหน้าที่ในครั้งนี้เนาะ คิดว่าคือสิบ่มีอิหยังเกิดรุนแรงดอก เพราะว่าเฮาไปด้วยสันติพี่น้องเนาะ บ่แม่นว่าเฮาตั้งใจไปแล้วไปมีเรื่อง หรือว่าไปก่อเรื่อง หรือว่าไปสร้างความรุนแรง สร้างความเดือดร้อนให้แก่สถานที่นั่นนะพี่น้องนะ เชื่อว่าบุญคุณ สิ่งศักดิ์สิทธิ์เนาะ เพิ่นจะปกป้องคุ้มครองคนที่เฮ็ดในสิ่งที่มันถูกต้อง เฮ็ดในสิ่งที่มันดีนะพี่น้องเอ้ยเนาะ สำหรับตุสิทธิ์เนาะ และก็บ่ได้ไปเถียง หรือว่าไป พ้อมอาเบย ถ้าว่าอาเบยเป็นคนชั่ว ถ้าว่าอาเบยเป็นคนบ่ดี มันก็ส่วนของอาเบยเนาะ อาเบยเป็นคนกระทำเนาะ อันนั้นก็อาเบย ว่าง่ายๆว่า บุญขึ้นอยู่กับผู้ทำ กรรมขึ้นอยู่กับผู้สร้างพี่น้องเอ้ย ถ้าอาเบยลาวสร้างกรรมลาว ลาวก็ได้รับเนาะ ถ้าว่าลาวเฮ็ด ลาวสร้างความดี ลาวก็ได้รับความดีพี่น้องเนาะ และไปในครั้งนี้นะพี่น้อง ถ้าหากว่ามันเกิดอิหยังผิดพลาดเนาะ ตุสิทธิ์ก็จะสิสังเกตมันก่อนว่ามันจะเป็นแนวใด บัดไปฮอดบ่อนที่เฮือนซานที่อาเบยอยู่เนาะ เพราะว่าหยังตุสิทธิ์จังบ่ได้แบบว่าคิดย้านอิหยังหลาย ก็ย้อนว่าบ้านเมืองเฮาน่ะ มันมีคือมีแปรพี่น้องเนาะ มันบ่แม่นว่าบ้านป่าเมืองเถื่อนคือแต่เก่าเนาะ แล้วก็ตุสิทธิ์บ่ได้ย้านจักนี้ ผู้ใดที่จะคิดว่าสิใช้แบบว่าแม่นหยังพี่น้อง นิสัยแบบนักเลงอะนะ แบบนักเลงแบบบ่ย้านไผ แบบว่าเอาแต่ตัวเองเป็นใหญ่ เพราะว่าเพิ่นผู้หนึ่งซี้ บ่ได้คิดจักนี้ได๋พี่น้องเอ้ยเนาะ เพราะว่าเหนือฟ้าน่ะมันยังมีฟ้านะพี่น้อง คันว่าสิใช้แบบนิสัยบ่ดีเนาะ นิสัยแบบว่าแบบ เขาเอิ้นจั่งใด แบบบ่สนนำกฎหมายบ้านเมือง บ่สน บ่คิดว่ากฎหมายมี บ่คิดว่าบ้านเมืองเฮามีคือมีแปรนะพี่น้อง มีกฎหมายคุ้มครองไว้อยู่นะ บ่ได้คิดย้านจักนี้ได๋พี่น้อง ถามว่าเจ้าเฮ็ดได้ คนอื่นเขาก็เฮ็ดได้คือกันได๋พี่น้องเนาะ คันว่าสิคิดชั่วๆ หั้นนะพี่น้องเนาะ คันถ้าอยากให้ดีนะ มีหยังก็หันหน้าลมกัน มันดีที่สุดพี่น้อง แล้วก็บ่เบียดเบียนซึ่งกันและกันเนาะ ปล่อยวางพี่น้องเอ้ยเนาะ ส่วนที่ว่ามันเป็นของไผก็ให้ของผู้นั้น ว่าง่ายๆ จั่งซี้ซะเนาะ แล้วก็แยกย้ายกันไปทำมาหากิน แนวมันสิเจริญเนาะ แนวชีวิตสิมีความสุข ว่าจั่งซี้ซะพี่น้องเอ้ยเนาะ คือตุสิทธิ์เว้าแหละ สองครั้ง สามครั้งเนาะ ที่แม่ฮักเพิ่นอยากให้ซอยเรื่องนี้ แต่ตุสิทธิ์จั่งเข้ามานะเนาะ คันซั่นตุสิทธิ์ก็บ่เข้ามาดอกพี่น้อง บ่เข้ามาดอก มีเอฟซีคอมเมนต์ว่าบ่แม่นเรื่องของมึงนะ มึงสิเข้ามาส่อเฮ็ดหยัง ก็แม่นว่าบ่แม่นเรื่องของข้อยอะนะพี่น้อง ก็คือว่า แม่ที่เพิ่นให้ข้อยเข้ามานะ เพิ่นก็เป็นคนซอยอาเบยซื้อดิน แล้วก็มีส่วนเกี่ยวในการเฮ็ดเฮือน ข้อยก็คือกับยูทูบเบอร์หลายๆ คนน่ะที่ซอยอาเบยหั่นแหละ ก็ล้วนแล้วแต่ฮับเงินจากผู้ใหญ่มาซอยอาเบยนะเนาะ มันก็บ่ต่างหยังกันดอก และในสิ่งที่ข้อยซอยนี่คือข้อยเว้าน่ะ เป็นหยังข้อยจั่งกล้าซอย ข้อยซอยด้วยหลักการที่ว่ามันถูกต้อง ข้อยบ่แม่นว่าซอยอาเบยนี่ไปญาดเอาของคนอื่น ข้อยบ่ได้ซอยอาเบยว่าอาเบยจากผิดนี่ให้กลายเป็นถูก มันบ่ได้แม่นได๋พี่น้อง มันคนละส่วนกันเนาะ ส่วนที่อาเบยผิด เอาแม่ ข้อยก็เว้าอยู่เด้ จับไปเลย จับไปโลด ไปสืบสวนสอบสวนโลด บ้านเมืองมีอยู่กฎหมายเนาะ สืบสวนบ่เข้าบ่ออก มีคนโทรมาเด้อพี่น้อง กำลังเว้าคักเนาะ บ่าวน้อย ฮัลโหลจ้า บ่าวน้อย ฮัลโหล ได้ยินบ่ ฮัลโหล โอ้ย สัญญาณบ่มีซ้ำ สัญญาณบ่ดีเนาะ จักว่าเพิ่นมาฮอดก่อนแหละพี่น้องเอ้ยเนาะ เด้อพี่น้องเด้อ ฮอดก็สิให้เพิ่นถ่าอยู่หั่นแหละ ไส โล โดย มาฮอดแล้วบ่ ฮอดแล้วบ่ อันพาน้องเอาไปตัดผมอยู่เดี๋ยวนี้นะฮะ เรียกประมาณ 10 โมงเนาะ โอเค บ่ได้ฟ้าวดอก บ่ได้ฟ้าวดอก เอาเฮ็ดโลด แม่น ได้ก็เบิดมื้อแล้วมื้อนี้เนาะ แม่น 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 โอเค โอเค เอา เดี๋ยวข้อยขับรถก่อน โดย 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 สิพาเพิ่นไปเบิ่งเสื้อก่อนให้มันงาม ให้มันเมือไหนมันสง่างามอะนะ โอเค โอเค เดี๋ยวข้อยขับรถก่อนเด้อ โดย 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 โอเค โดย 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 บ่าวน้อยนี่ก็ลุยขนาดพี่น้องเอ้ยเนาะ ถืกด่าก็ถืก บ่าวน้อยกับตู้สิทธิ์เนาะ นี่แหละพี่น้องเอ้ย แม่นหยังก็มีอุปสรรคเบิดแหละ เฮ็ดสิ่งใดก็ได้ สำคัญเนาะ สิ่งที่ว่าประเสริฐที่สุด แต่ก็ได้บุญที่สุดคือว่าเนี่ย แม่นหยังก็ตามพี่น้อง คือการให้อภัย การให้อภัย อโหสิกรรมให้กัน บ่เบียดเบียนกัน ต่างคนต่างไปเนาะ ผิดก็ว่าไปตามผิด ผิดฮู้จักขอโทษ ฮู้จักให้อภัย นั่นแหละลูกผู้ชายพี่น้องเอ้ยเนาะ ลูกผู้ชายแล้วก็เป็นคนจริง คนร้อยจริงเนาะ มันต้องแบบนั้นเนาะ ถ้าว่าบ่จบบ่สิ้น เปิดมาเรื่องหนึ่งต่อเรื่องหนึ่ง มันยืดเยื้อยาวนานพี่น้อง มัน จักสิว่าจั่งใดเนาะ คืออาเบยนี่ก็ โอ้ย เบิดเรื่องหนึ่งแล้วเรื่องหนึ่ง ตู้สิทธิ์ก็ได้บอกสอนหลายอันหลายอย่างอยู่เด้ ก็แล้วแต่น้องมันสิฟังเด้พี่น้องเอ้ย ซอยบ่ได้คือกันเนาะ แล้วก็ส่วนว่า เอาแม่ ว่า เอาแม่ อัน ถ้าว่า คิดว่าอาเบยดี เอาไปอยู่นำแม่จักเดือน จัก 2 เดือน หรือว่าอาทิตย์หนึ่งก็ได้ ข้อยสิเอามาหยัง ข้อยเว้าอยู่ เฮือนลาวก็มี ย้อนว่าผู้ใหญ่ใจดีใจบุญ บ่อยากให้อาเบยไปทางใดแหละ เพิ่นจั่งสร้างเฮือนให้นะ เข้าใจแหน่เนาะ ในสิ่งที่เพิ่นคิดไว้นะ ก็ย้อนว่าย้านอาเบยน่ะอยู่บ่อนอื่นบ่อนใดบ่ได้ อยากให้อาเบยได้ อยากให้อาเบยมีหั้นแหละ จั่งสร้างเฮือนให้ สมองเฮาควรคิดเนาะพี่น้องเนาะ เพราะว่าใหญ่กันเบิดแล้วพี่น้องเอ้ย แล้วก็มีอันบางท่านเนาะ บางคนเนาะ และตู้สิทธิ์ก็บ่ได้เครียดดอก คอมเมนต์ว่า คอมเมนต์ในช่องตู้สิทธิ์นะว่า คนที่เข้าข้างอาเบยนี่ก็คือสิคนประเภทเดียวกันกับอาเบยแหละ คือสิคนคือกันน่ะนะ คิดคักๆ ใด ข้อยอยากฝากบอกอันคำเว้าคำนี้น่ะ คิดคักๆ ใด เจ้าคิดคักๆ ใดก่อนเจ้าสิเว้าคำนี้ออกมานะ เนาะ คิดคักแล้วบ่นะ เป็นผู้ใหญ่พอบ่นะ จั่งเว้าคำนี้ออกมานะพี่น้อง เนาะ ก็ฟังเบิ่ง คันเมือนี่มันสิเป็นจั่งใด ฟังเบิ่งเนาะ ออกไปนี่ สิวุ่นวายอีหยังปานใดหั้นนะ แต่ตู้สิทธิ์นี่ยึดคำว่าบ้านเมืองมีขื่อมีแปเป็นหลัก ถ้าอาเบยเนาะ ลาวผิดอันใดอันใดปฏิบัติเลย ลาวไปติดเงินไผฟ้องเอาเลย ถามเอาเลยเนาะ ลาวฮับบ่หั้นนะ ถ้าลาวฮับสารภาพ คือลาวฮับเรื่องเงินนี่ก็ ลาวก็ใช้ ต้องให้ลาวใช้ ข้อยบ่ได้พร้อมจักดีใดคันลาวผิดนะ ข้อยสิบอกไว้ตรงนี้โลด แต่ข้อยเฮ็ดนี่ในส่วนที่ข้อยคิดว่ามันถูก เข้าใจเนาะ ในส่วนที่ว่าดินของลาวนั้นเป็นของลาว บ่มีไผเอาได้ ข้อยบอกโลด ต่อให้เจ้าหน้าที่มันหยังก็เอาบ่ได้ มันมีชื่อ เขาเอิ้นว่าดินมันมีดินส่วนบุคคลเนาะ สิทธิส่วนบุคคลเขาเอิ้นนะ มันบ่แม่นดินรวม บ่แม่นดินที่เขาเอิ้นว่าดินสงวนเนาะ ถ้าป่าสงวนนี่เด้อ ถ้าป่าสงวนนี่ ถ้าป่าสงวนนี่ เขาเอิ้นว่าป่าที่แม่นบ่ให้ตัดไม้ทำลายป่าเนาะ เข้าใจที่คำว่าป่าสงวนเนาะ แล้วก็สัตว์แน่ บัดนี้ สัตว์ป่าอนุรักษ์ คือประเทศลาวเฮานี่มีเด้ คุ้มครองสัตว์ป่า กฎหมายมีเด้ จับได้ เพิ่นจับได้ เจ้าว่าบ่จับบ่พี่น้อง เพียงแต่ว่าเฮ็ดหยังอย่าให้มันเกินไปซื่อๆ แค่นั้นเองเนาะ หยังก็มี เว้าง่ายๆ เพิ่นก็อยากให้บ้านเมืองเฮาพัฒนาเนาะ คือสมมุติว่าป่านี่ คือสัตว์ป่านี่ เฮาเข้าไปหากินหาอยู่ ให้ลูกให้เมียมากุ้มครอบกุ้มครัวซื่อๆ โอเค บ่เป็นหยังอะนะพี่น้องเอ้ยเนาะ ถ้าว่าแบบเข้าไปเป็นขบวนการบ่นี่ ขบวนการทำลายป่าบ่นี่ ตัดไม้ทำลายป่าบ่ หรือว่าเข้าไปล่าแบบว่า แบบล่าสัตว์ที่เพิ่นสงวน ที่เพิ่นอนุรักษ์ แบบสัตว์ที่มันใกล้จะสูญพันธุ์ หรือว่ามันหยังก็ตามนะ คำเว้าง่ายๆ ว่าป่าสงวนเนี่ยเนาะ สัตว์ป่าอีหยังนี่ แม่นถ้าเจ้าเข้าไปแบบเป็นขบวนการที่เอามาขาย เว้าง่ายๆ ซะ ไปล่ามาขายแล้วแม่นถูกจับเด้อ ฮัลโหล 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 โทรมาว่า อันเมืออะไรสิพาเข้าห้องการเลย บอกว่ามีนะบุ้ง มีลูกบอกลูกบ้านสิมาร้องเรียนอีหยังแหละ กระดอกกระดี้นี่แหละ อัน ฟื้นมานะ หลายคนได้เพิ่นว่า สิสะดวกถ่ายคลิปบ่ เออ ข้อยก็ แม่นหยังเกาะบ่ จริง บ่าวพร เมือฮอดแหละ บ่าวพรโทรมาบ่ แม่น แม่น เมื่อกี้นี่วางสาย ข้อยก็โทรหาเจ้าเลย อ๋อ เพิ่นโทรมาว่าแนวใด เพิ่นว่า เมือเจ้าสิเมือแบบใด เออ ก็เมือส่งน้องนี่แหละ อันคือจังซี่ เมือแหละสิพาเข้าห้องขอกห้องการ เพิ่นว่า โอ้ โดย ก็สุดแล้วแต่อันเจ้าเด้อ ข้อยว่ามันก็บ่ฮู้กัน เมือแล้วจังว่ากันอีกเทื่อนึง ข้อยว่าแนวนี้แหละ เออ สุดแล้วแต่บ่าวพร บ่าวพรสิเฮ็ดแนวใดกับอาเบย บ่เกี่ยวกับพวกข้อย เจ้าบ่ได้บอกบ่ เพราะว่า แม่นบ่ เพราะว่าเฮาก็มีหน้าที่ที่มาส่งหั้นนะ แล้วก็จบ เออ นายบ้านสิว่าจังใดก็แล้วแต่นายบ้านหั้นนะ เฮาก็มีหน้าที่จังซี่ เฮาก็บ่ได้พร้อมพูนเพียงพี้ เขาว่าก็ฮักแพงกันเบิดทั้งสองฝ่ายนั่นแหละ ก็ว่าแนวนี้แหละ นายบ้านสิว่าแนวใดก็แล้วแต่เพิ่นสิตัดสิน แต่ว่าคันสิให้ แม่น สิไล่อาเบยออกแต่บ่อนหั่น บ่ให้อยู่ก็แม่นดิน แม่น เพิ่นว่าแนวนี้ เพิ่นว่า อันในเฮือนน่ะ ย่านอาเบยย่านอยู่บ่ได้ เพิ่นว่าย่านเขาไล่หนี หรือสิอยู่ได้บ่ เพิ่นว่านะ ไผไล่หนี ตอนนี้อะ อันในพ่อบ้านบ่ให้อยู่อิหยัง อันดินเท่านั้นแหละ เพิ่นว่าหั่นนะ อ้าว บ่ให้อยู่ก็ส่งเงินลาวคืนเท่านั้นแหละ เอาเงินให้ลาวแล้ว แม่น อันนี้ก็เลยบ่าวน้อยว่า อันนี้ก็บ่ฮู้นำเด้อ ตัวนี้เมือจังว่ากันอีกเทื่อนึง ก็บ่จัก บ่าวน้อยก็บ่ฮู้เรื่องนี้แหละ เมือจังว่ากันเด้อ สุดแล้วแต่นายบ้านเพิ่นก็บอกเพิ่นแนวนี้แหละ เนาะ สุดแล้วแต่บ้านทางนั้น เอา เมือจังว่ากันเท่านั้นแล้ว แม่น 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 เออ แสดงว่าบ้านนั่นนี่ แสดง ไปเลยเพิ่นว่า แสดงว่าอันหมู่บ้านนั่นนี่แม่นไผบ่ดีแล้วไล่ออก แม่นดินดอนตอนหญ้านี่บ่ได้เนาะ แบบนั้น แม่น ก็สิแม่นแบบนั้นติเนาะ ตัดสินกันแบบนั้นเนาะ นะ อ๋อ แม่นแบบนั้นบ่ หรือว่าแนวใด เอา มันบ่มีนะ แบบนี้เนาะ อ้าว มันบ่ให้เขาอยู่กะ บ่ให้เขาอยู่กะ ตัวใดมันเป็นของเขาก็ให้เขาเท่านั้นแล้ว เออ ไปเบิ่ง คันว่าบ่าวพรลาวว่าทางนั้นตัดสินแบบนี้กะ ให้ทุกคนคิดเอาบาดนี้ เอฟซีคิดเอาว่าอาเบยนี่เจอหยังแหน่ เจอสถานการณ์แบบใดตอนนี้ ซั่วนี่มันเรื่องของลาวได๋ ซั่วเรื่องซั่วว่ากันตัดสิน ลาวไปติดหนี้ไผ ลาวเอาของไผ ลาวฮับใช้บ่หรือบ่ แต่ส่วนว่า โดย ส่วนเรื่องดินกับเฮือนนี่มันเป็นไปบ่ได้ดอก ว่าสิไล่ลาวและบ่ให้ลาวนะ อันนี้ โดย เจ้าลองโทรถามลาวคืนเบิ่งว่า ถ้าบ่ให้ลาวอยู่บัดดินกับเฮือนลาวเด้ซะ ถามลาวเบิ่ง อันเมือจังเว้ากับเพิ่น ตู้ชิดเลย ข้อยก็เว้าบ่อยากเป็นหั้นนะ เมือจัง เมือจังว่ากันเนาะ ในบ้านเว้าเนาะ โอเค โอเค อ่ะ มันสิไปทั่วทีปทั่วแดนหั้นนะ แม่น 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 เฮาตอบได้เนาะ แม่น เฮากะ หน้าที่เฮามันกะ ส่ำหน้าที่เฮาแหละเนาะ ไป เฮาก็เมือส่งเพิ่น โอเค โอเค แต่ ว่านายบ้านสิไล่หนีก็แฮง อุ้ย มันบ่มีนะ ตุสิตได้แบบนั้น บ่มีดอก เนาะ ลาวไปฆ่าคนบ่ หรือว่าใด หรือว่าลาวค้ายาบ่ แม่นนะ เอาประมาณนี้เด้อ เอ้ย มันบ่มีดอก เว้าแนวใดอายเด้ อายเด้ ไปเว้าไปสิเนาะ เว้าเด้ บ่ให้อยู่ โอ้ อายเด้ โอ้ ได้ยินอยู่ไสก็อายเด้อ ข้อยนี่ ประเทศลาว ข้อยยังบ่เคยได้ยินจักเทื่อได้บัดนี้นะ แม่นแหละ เพิ่นว่าคนน่ะสิมาเบิดบ้านได้ สิมาประท้วง ไปยังเพิ่นเว้านะ ประท้วง ประท้วง โอ้ย เด้ว่ะ โอ้ ประท้วงบ่ให้อาเบยอยู่นะบ่ แม่น บ่ ดินดอนตอนหญ้าลาวก็สิอยู่บ่ได้ว่ะ บ่ให้ลาวอยู่กะ อัดคลิปบ่ ลาวว่าบ่ได้อัดแล้ว แบบส่วนตัว บ่ได้อัดคลิปหยังดอก บ่ได้อัดคลิปอันหยังดอกว่ะ ข้อยนี่แหละถ่ายคลิปอยู่ตอนนี้ โดย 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 ข้อยกำลังนั่งรถออกไป พอดีเจ้าโทรมา เออ เว้าในสิ่งที่ลาวเว้ากะเป็นหยัง เดี๋ยวขับรถก่อนเด้อ เดี๋ยวเจอกัน โดย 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 โอเค โอ้ โทรศัพท์ตกพี่น้อง โอ้ ข้อยก็เว้ามาแล้วข้อยอยากหัวแท้เนาะพี่น้อง มันมีบ่ มันมีบ่ในกฎหมายประเทศใดบอกตุสิตนี่ว่าพี่น้อง มันแบบว่ามันอยากคืออันคราวตะกี้นะ อันนี้นะ บอก แต่ว่าอันอยากคืออันสมัยคราวตะกี้แบบว่าบ่พอใจเลยไล่หนีบ่ คือแบบซี่บ่ แบบใด ฟังเบิ่ง อาเบยที่ถืกไล่หนีแม่นสิบ่ได้มาอยู่นำบ่าวน้อยเลยบ่ซั่นเนาะ โอ้ พี่น้องเอ้ยเนาะ พี่น้อง เออ เอา เอาเนาะ จักสิเป็นแนวใดชีวิตอาเบยบาดนี่ เพราะว่าเบิดบ้านว่ะ คนเบิดบ้านสิมาประท้วงว่ะ บ่ให้อาเบยอยู่ โอ้ แสดงว่าบุคคลที่เฮ็ดให้คนในหมู่บ้านนั่นนะ ลุกฮือขึ้นมาต่อต้านอาเบยนี่ก็เติบหนึ่งอยู่เนาะพี่น้องเอ้ยเนาะ โอ้ย ขี้มูกย้อย เกิดมาก็หากันได้ยินนี่แหละ บ่ให้อยู่ก็มีแต่ว่า นี่แหละ คือตุสิตเว้านะ เรื่องขายเฮือนน่ะนะ เรื่องขายดินนะ ถ้าบ่ให้อยู่ อะไรก็บ่ให้อาเบย ถ้าอาเบยอยู่เนาะ ว่าง่ายว่าบ่ให้อยู่ คนเบิดบ้านบ่ให้อยู่นี่ อยากไล่ออก ไล่หนี อยู่บ่ได้ ดินเจ้าต้องได้ให้ลาวเด้ ดินต้องให้อาเบยเด้ อาเบยต้องขายบาดนี้ เอาแม่ ขายแหละ เออ อาเบยไปอยู่ทางอื่นน่ะได้ ถืกแบบนะ อันนี้ไล่ออกโดยที่เฮือนกับมันเป็นชื่อลาว ดินเป็นชื่อลาว บัดสิบ่ให้มันเป็นไปบ่ได้เด้ เนาะ คันว่าบ้านว่าแบบนั้นนี่แม่นอาจสิ เรื่องนี้นี่คิดว่าเสนอขึ้นเมือง เสนอขึ้นทางเมืองหรือว่าทางแขวงนี่ เมืองลงไปเบิ่งนี่ โอ้ อันตรายได้ พ่อบ้านบ้านนั่นอันตรายได้ ข้อยบอกไว้ส่ำนี้โลดพี่น้องเอ้ย เนาะ ประมาณนี้พี่น้องเอ้ย ประมาณนี้ เดี๋ยวได้จังว่ากันเนาะ ขับรถไปเอามือขวาก่อนพี่น้องเอ้ย มือซ้ายก่อน นี่ทุกคน มาฮอดแล้วมือปืน ครับ สวัสดีครับ สวัสดีครับ อายา หัวคือหยองบัดนี้ เปลี่ยนใหม่เลย มื้อนั้นถ่ายตอนวันเกิดมื้อนี้ถ่ายกลางคืน อ๋อ เออ นี่ตอนนี้เห็นคักแล้วมื้อนี้ อ๋อ นี่แหละเนาะ หยอง มือซ้าย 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 เนาะ เรากำลังเดินทางไปไสตุ กำลังไป แม่นหยังสิเกิดขึ้นก็อย่า ไปกินข้าวซะก่อนเฮานะ ครับเนาะ ไปกินข้าว พาตัวเดินไปกินข้าวเปียก พาไปกินข้าวเปียก แล้วก็สิไปส่งเฒ่าอาเบยนั่นแหละ โดย เนาะ เดี๋ยวไว้เจอกัน มีหยังสิเกิดขึ้นก็อย่าไปกินข้าวก่อนบัดนี้พี่น้องเอ้ยเนาะ กองทัพมันต้องเดินด้วยท้องพี่น้อง ไป